ครับ ต้อนรับพี่น้องเข้าสู่ช่องรายการโชคไพศาลแชนแนลนะครับ พบพ้อกับบรรยากาศตลาดนัดโคกระบือนะครับ อำเภอวารินชำราบ จังหวัดอุบลราชธานีนะครับ เป็นบรรยากาศเนาะ ตัวนี้เป็นโซนสต็อกงัวควายนะครับ เตรียมขึ้นรถ ขนไปยังฟาร์มต่างๆ นะครับ เถ้าแก่ต่างๆ มันซื้อไปแล้วนะครับ พ่นสเปรย์ไปนะครับ ทั้งสีชมพู สีแดงนะครับ เต็มเลย มีแต่ควายตัวงามพี่น้อง เป็นควายเนื้อนะครับ ควายเนื้อ ควายพ่อพันธุ์ เตรียมส่งออกต่างประเทศก็มีนะครับ ตอนนี้ เยอะเลยนะครับ บรรยากาศตลาดควายนะครับ ตอนนี้ คือขายกันไปหลายเติบนะครับ ตอนนี้ ยังบ่ทันถึง 8 โมงนะครับ พี่น้องเขาซื้อขายเร็วอยู่ แนวนี้มักกว่า โอ้ ดำคือลือนะครับ ดำคือลือ ขนงาม สูงใหญ่กว่าหมู่นะครับ งามงาม แม่ เบิ่งนี่นะครับเด้อ ลูกก็งาม ลูกก็งาม แม่ บ่แม่นแม่ลูกเนาะ บ่ บ่ครับ บ่แม่นแม่ลูกนะครับเด้อ แต่ว่างาม เบิ่งหน้ามันเขาคือโค้งดีเด้อ เขาโค้งแม่นโค้งธนูนะครับ โค้งกอมดีปานหยัง ธรรมชาติเนาะเขาเนาะ ธรรมชาติครับ บ่ได้ดัดเด้อพี่น้องเด้อ บ่ได้ดัด เป็นเขาธรรมชาติ เห็นบ่ งามแฮง สูงเท่าใดแม่มันครับ 140 บวกครับ 140 บวก 140 บวก มันสายพันธุ์หยังหั่นแม่มัน สายพันธุ์ควายไทย เออ สายพันธุ์ควายไทย เออ สายพันธุ์ควายไทยนะ เอ้า เดียว เดียวทุกวัน เออ สายพันธุ์ควายไทยเด้อ เดียวคนยังตัวเดียวอยู่ สูงเท่าใดก่อน 140 บวกครับ 140 บวก โอ้ งามพี่น้อง แปลว่าจังได๋บวก แปลว่าพอดี แปลว่าเกิน เกิน 140 มาติ เออ ตัวละหมื่นมันยากขนาด ตัวใหญ่อยากได้เท่าใด ตัวใหญ่อยากได้ 53,000 ครับ 53,000 นะพี่น้องเด้อ 53,000 ตัวแม่ ตัวแม่เนาะ ตัวแม่ครับ ตัวแม่ได้พี่น้อง ควายจักปีแล้วครับนี่ ควายอยู่ 3 ปีกว่าครับ 3 ปีกว่าเด้อพี่น้อง คือใหญ่คืองามแต่ว่า มันเคยมีลูกปะ ยังอยู่ครับ เป็นแม่สาวเลยเนาะ แต่ว่าผสมแล้วครับ ผสมมาจักเดือนครับ ผสมได้เดือนกว่าครับ ผสมไปเดือนกว่านะครับเนาะ ควาย 3 ปีเด้อพี่น้องเด้อ เป็นควายยังบ่เคยมีลูกแต่ว่างาม ทรงงามแฮง ราคาอยากได้คือ 50,000 3,000 ครับ 53,000 เด้อครับพี่น้อง ผมพา ว่าไงวะ ทางหลังมัน หนังหนา ท้องใหญ่ ขาใหญ่ แข้งใหญ่นะครับ ท้องลงอ่างเลย อ่างดีแฮง อ่างดีแฮง มักบ่พี่น้อง แนวนี้มักบ่ เบิ่งเด้อ ขาใหญ่แฮงนะครับ ขาใหญ่ หนังหนา ขึ้นขี่ก็จะได้นะ ควายตัวนี้งาม เออ เนาะ ขึ้นขี่ก็ได้เนาะ ขี่ก็ได้ อย่างเสื่องๆ คันบ่พาแดน งามปานหยังเนี่ย ดูนะครับ ดูได้ มาทำมาเบิ่งทางนี่ ทั้งแดดจะงาม ไอ้บักซ่า งาม งาม มีไรหัวนะ ตัวน้อยเด้ ตัวน้อยเท่าไหร่ ตัวน้อย 24,000 ครับ ตัวน้อยนี่ 24,000 เด้อพี่น้องเด้อ ตัวน้อยนี่ก็บ่ได้ขี้ร้ายเด้อ งามคือกันเนาะ ตัวใหญ่น้องเอียกัน 24,000 นะครับ 24,000 สุดยอด ตัวน้อยก็ได้ ซ่า งาม น้องเอ๋หันตัวเงินแม่มันหัน สุดยอด ทั้งสองตัวเนาะ ครับ วันนี้ยังมีแค่สองตัวเดียวบ่ สองตัวนี่แหละครับ ฝากเบอร์โทร 096 096 065 065 7691 7691 ครับ พี่น้องสนใจโทรมาหาตามเบอร์นะ พิกัดอยู่ไสครับ ศรีเมืองใหม่ครับ ศรีเมืองใหม่เนาะ ห้อยหยังก่อน ห้อยวัดครับ ห้อยวัดนะครับเด้อ เสียงแหบไปตีไก่หลายนะ พี่วัดศรีเมืองใหม่นะครับ ห้อยวัดศรีเมืองใหม่ พี่น้องโทรมาหาเราเลย ห้อยวัดเราหาแต่ควายงามเหมือนกันเด้เนาะ ครับ ครับ เห็นเพิ่นแต่ควายงามแล้วเพิ่นเด้ พี่น้องโทรมาหาเราตามเบอร์ที่ให้ไว้นะ ตามเบอร์โทรนะ ขอบคุณหลายครับ ห้อยวัด ครับผม ครับ พี่น้องผู้ใดมักสไตล์แม่ลูกนะครับ นี่แม่มันนะครับ สูงหน่อยเท่าไหร่ครับ สูง 130 นี่แหละครับ 130 แม่สูง 130 เด้อพี่น้องเด้อ นะครับ ลูกเบิ้มจูเนียร์ นี่ลูกมันเนาะ เบิ้มจูเนียร์ เบิ้มจูเนียร์ ครับ ลูกเบิ้มจูเนียร์เด้อพี่น้อง นี่ไว้พร้อมหลอดครับ มาเบิ่งลูกมัน ลูกเบิ้มจูเนียร์ โอ้ งามอยู่ ลูกเบิ้มจูเนียร์เด้อ ไว้พร้อม จักเดือนแล้วครับเนี่ย น่าจะเดือนกว่าแล้วครับ เดือนกว่า โอ้ งามครับ เดือนกว่านะครับ ราคาอยากได้หลายปานใดแม่ลูก 55,000 ครับ ฮะ 55,000 55,000 เด้อพี่น้องเด้อ 55,000 งาม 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 ฝากเบอร์โทรนะ 099 099 190 190 0313 0313 ห้อยบอยตะการครับ บอยตะการเด้อพี่น้องเด้อ โทรมาหาเรา ห้อยบอยตะการเด้อ งามเด้อ คู่เด้อ ขอบคุณหลาย ห้อยบอย ครับ พี่น้องสนใจโทรมาหาเราเด้อ หมานพี่น้อง กับบรรยากาศตลาดนัดโคกระบือวารินนะครับมื้อนี้ ครับ เบิ่งควายหลอนงาม งามแฮงตัวนี้ เปิดเท่าไหร่ครับ เปิดไว้ 65,000 ครับ เปิดไว้ 65,000 นะพี่น้อง ต่อรองได้ เป็นควายแม่หรือควายผู้ครับ ควายแม่ครับ แม่พันธุ์เนาะ ครับ แม่พันธุ์ เป็นแม่พันธุ์นะครับ พร้อมผสม มีในทั่วปะ พร้อมผสม บ่มีครับ บ่มี เกลี้ยงอ่อนหลอดนะครับเนาะ ครับ เกลี้ยงอ่อนหลอด คือดังตองตัดนะครับพี่น้องนะ ครับ เป็นควายแม่พร้อมผสม อายุจักปีครับ 5 ปีครับ เป็นควายแม่ 5 ปีเด้อพี่น้องเด้อ เพิ่นเคยมีลูกจักตัวแล้วครับเนี่ย มีลูกมาละสองตัว ลูกสองตัวนะครับพี่น้อง เดี๋ยวผมพาย่างอ้อมเบิ่งเด้อ มันควายปีลูกนะ งามอยู่นะครับเด้อ มันผ่อนลูกทีเนี่ย เนาะ ปีลูก ปีลูก ดูนะครับ สูงประมาณ 133 บวก 133 บวกนะครับ เนื้อหนังเต็มแข้งขาดีนะครับ หนังหนาขาใหญ่ ท้องอ่าง ท้องอ่างลงดีปานหยังนะครับ งามเนี่ย ควายร่อนอยู่นี่ มีจักตัวอยู่นี่ บ่มีได้ ควายร่อนก็มีเพิ่นตัวเดียวนี่ล่ะ บ่มีได้พี่น้อง ผมพาเบิ่งนี่ อึด มีตัวเดียวนี่เนาะ ครับ มีตัวเดียว เออ มีตัวเดียวนะครับ เป็นนางเอกประจำตลาดเลยนะครับ ครับ สูงประมาณ 133 บวกนะครับ ครับ 133 บวก เคยมีลูกมาแล้วสองตัว ครับ ควายอายุ 5 ปีเด้อพี่น้องเด้อ พร้อมผสมเนาะ ครับ พร้อมผสม ท้องว่างหรือ ท้องว่างครับ ยังท้องว่างเนาะ ครับ ยังท้องว่างนะครับ งามอยู่เด้อ อยากได้ 65,000 เนาะ ครับ 65,000 เปิดไว้ 65,000 นะครับเด้อ ครับ ต่อรองได้อยู่ ต่อรองได้ ต่อรองได้ พิกัดอยู่ไส ครับนี่ ฮะ พิกัดอยู่ไส อยู่ตระการครับ ตระการพืชผลเนาะ ครับ ตระการพืชผล ควายร่อนตัวเดียวเด้อพี่น้องเด้อ นิตยาฟาร์มควายงาม ตระการพืชผล อ๋อ ฟาร์มนิตยาเนาะ ครับ นิตยาฟาร์มควายงามนะครับเด้อ เป็นควายเผือกตัวงามเลย เอา ฝากเบอร์โทรนะครับ 061 061 027 027 1436 1437 1436 1436 นิตยาฟาร์มเนาะ ครับ นิตยาฟาร์มตระการพืชผล พร้อมส่งเนาะ ครับ เปิดไว้ 65,000 เด้อพี่น้อง เด้อพี่น้องผู้ใดสนใจควายร่อน อยากได้ควายงามเอาไปปรับปรุงพันธุ์ พร้อมผสม 100 โล ส่งฟรี 100 โล ส่งฟรี 100 กิโล ครับ ติดต่อเฒ่าพอนะครับ ฟาร์มนิตยาฟาร์มเนาะ ครับ ตามเบอร์โทรที่ให้มานะครับ ครับ ด่วนนะครับเด้อ มีจำนวนจำกัด อาจจะเบิด อาจจะเบิดภายในมื้อนี้นะครับ มื้อนี้รู้สึกว่าตลาดคึกคักอยู่เนาะ ครับ คึกคักอยู่ โอเค ขอบคุณหลายๆ ครับ ขอบคุณครับ ครับ สวัสดีครับ ควายน้อยนะครับเด้อพี่น้องนะ งามอยู่เลยตัวนี้ แซ่บปะ โอ้ย บ่เท่าเราเลย บ่เท่าเราเลย เบิดแล้วบ่ นี่ครับ เหลือสาม มาคุยกันนะ กำไรนี่แหละ กำไร เบิ่งควายงามนะครับ ควายพื้นบ้านนะครับ สามตัวนี่นะครับพี่น้อง ทีมงานไปได้นี่ มานำกันนี่ ห้อยฟ้านะครับ ครับ การพืชผล ตระการพืชผล ขายอะไรไปไหนตัวแรก ตัวแรกนี่เอา 24,500 24,500 ครับ ตัวนี้ 28,500 ม่านรับประกัน ตรวจท้อง ตัวนี้ม่านพร้อม ม่านประกัน ตรวจท้องได้ 28,500 ครับ ตัวนั้น 23,500 ตัวนี้เนาะ ครับ 23,500 ว่ามีแต่บัก 20,000 ตัวนี้ มีแต่ 20,000 เออ ควายซ้ำนี่ก็บ่ฮอด 30,000 ได้นี่ เออ ตัวบักใหญ่นี่ ประกันตรวจท้องให้อีก อย่าไปหา ตัวนี้สูงเท่าไหร่ ฮะ ตัวนี้สูงเท่าไหร่ 130 กว่าเนาะ 130 ครับ 130 นะครับ บวกลบเอา 130 กันเลยเนาะ ตัวนี้สูสีกันสิอยู่หว่าง 32 เออ ควายเรางามทั้งสามตัวเด้อพี่น้องเด้อ ตัวนั้น 120 กว่านั่น ตัวนั้น 120 เนาะ ครับ ตัวนั้นถือกว่าหมู่ ถือกว่าหมู่ เออ ตัวสองอันนี้ก็งามนะครับนี่ ตัวนี้มันเคยมีลูกปะ ตัวนี้ลูกแรกในท้อง ขายลูกออก โอเค โอเค เอาฝากเบอร์โทร 095 095 934 934 1754 754 ครับ 1754 1754 เด้อ ห้อยฟ้าเด้อ ครับ อยากได้มาเอาเด้อ ควายแม่สาว ควายม่านพร้อม บ่ฮอด 30,000 เออ มีแต่โตถึกๆ พี่น้อง ครับ บ่ถึง 30,000 จักตัวนะครับ บ่ถึงครับ ราคาไปส่งเว้าหลังไมค์ เออ งามทั้งสามเลย พี่น้องสนใจนะครับ โทรมาหาห้อยฟ้าตามเบอร์ที่เพิ่นให้ไว้นะครับ โทรมาเลยครับ แม่ตามตัวนี้ครับ ครับ เป็นควายพื้นบ้านนะครับตัวนี้ ขอบคุณมากครับน้องฟ้า ครับผม ลูกเด้อ ผู้ใดมักเป็นโคมนะครับ เป็นโคมแม่ลูกตัวนี้นะครับ ลูกจักเดือนครับ ฮะ ลูกได้จักเดือนนี่ เดือนเดียว เพิ่งคลอดมาเดือนเดียวเนาะ เพิ่งคลอดมาเดือนเดียวนะครับ เบิ่งยังน้อยๆ อยู่นะครับ ลูกมันนี่สูงประมาณเมตรหนึ่งนะครับ ถ่ายทอดสดนู่น เขาเขมราฐดิ ครับผม เบิ่ง เอ้า ถ่ายทอดสด เขมราฐเป็นบ่ มาจากเขมราฐเด้อครับ พ่อใหญ่เมือง พ่อใหญ่เมืองมาจากเขมราฐนะครับ เอามา ครับ โคมนี่งามอยู่เนาะ โคมนี่ขายหลายปานใดพ่อ 2,000 32,000 32,000 เนาะ 32,000 นะพี่น้องเด้อ ผู้ใดสนใจนะครับ ควายแม่ลูกนะครับ ลูกประมาณเดือนหนึ่ง พ่อใหญ่เมืองลาวฮ้องไว้ 32,000 เนาะ 32,000 บาทนะครับ เป็นควายลูกที่ไหนครับ ลูกแรกนี่ ลูกแรกเลยนะครับ เป็นลูกแรกเด้อครับพี่น้อง ลูกเพิ่นเพิ่งได้เดือนเนาะ เดือนหนึ่ง เพิ่งได้เดือนเดียวนะครับ แม่มันสูง 130 บวกเนาะ บ่จัก บ่ได้แทก ประมาณนะครับ งามอยู่ ราคาก็บ่แพง เอาฝากเบอร์โทรได้พ่อ ฮะ เบอร์โทร มีบ่ มี อ้าว เบอร์หยัง 092 092 892 892 8879 8849 8879 8879 นะครับ พ่อใหญ่เมือง เขมราฐนะพ่อเนาะ พ่อใหญ่เมือง เขมราฐเด้อครับเด้อ พี่น้องสนใจโทรหาลาว มีรถรับส่งอยู่นะพ่อเนาะ มี ขอบคุณหลายพ่อ ขอบคุณครับ พี่น้องโทรมาหาใหญ่เมืองเขาเด้อ ควายลาวน่าสนใจอยู่ได้ครับ ควายลาวน่าสนใจอยู่ คันลูกแม่บ่ได้เว้าหรอกซ้ำนี่ ลูกตัวผู้แม่นบ่ แม่นบ่ ลูกตัวผู้นะครับเด้อ บักผู้น้อยเด้อพี่น้องเด้อ ผู้น้อยลูกมัน ขอบคุณหลายครับ ควายงามครับ ควายน้อยงามเด้นี่ ทรงงามเลย เดี๋ยวจะพาไปสัมภาษณ์ได้เด้อ เด้อ งามอยู่เด้ตัวนี้พี่น้อง มักบ่แนวนี่ สวัสดีครับพี่ สวัสดีครับ ขออนุญาตสัมภาษณ์นะครับ สวัสดีครับ ยืนงาม ควายตัวนี้น่าจะเป็นควายมีสายพันธุ์อยู่เด้อพี่น้องเด้อ ลูกเก้าเจริญครับ ลูกเก้าเจริญเนาะ ครับผม เป็นลูกสายพันธุ์ลูกเก้าเจริญนะครับ ขนยังเป็นขนน้ำนมอยู่เนาะ ครับ 9 เดือนครับ ควาย 9 เดือนยังบ่ทันถึงปีนะครับ สูงประมาณหน่อย สูง 123 ครับ 123 ครับผม 123 บวกเด้อ ลูกเก้าเจริญนะครับ 9 เดือน อายุ 9 เดือน ลูกเก้าเจริญพร้อม สูงประมาณ 123 บวกแล้วนะครับ แข้งขา หนังหนา ขาใหญ่ ท้องอ่างนะครับเนาะ ตามสูตรเพิ่น เป็นควายแม่สาวเนาะ ครับ แม่น้อยครับ ควายแม่เด้อพี่น้องเด้อ เบิ่ง งามอยู่เด้อ ราคาอยากได้หลายปานใดอ้าย อยากได้ 32,000 ครับ ราคาเพิ่นเปิด 32,000 บาทนะครับ 32 เด้อพี่น้องเด้อ เดี๋ยวผมพาย่างอ้อมเบิ่ง งามอยู่เด้อ ควายตัวนี้นะครับ อีกวัน หูใบตองสัก ตามสูตรนะครับ เขาก็งามเนาะพี่เนาะ ครับผม เป็นเขาทรงงามได้ เบิ่งหน้ามัน หน้าตาครับ โอ้ หน้าสวยเลยครับ เป็นผู้สาวงามมันซะ ราคาเปิดก็บ่แพง ต่อรองได้เนาะพี่เนาะ ครับผม ส่งฟรีไกลได้บ่ จักกิโล 50 โลก็พอครับ 50 กิโล เอามาจักโตครับมื้อนี้ เอามาสองครับ แม่มันแยกออกไปแล้วบ่ครับเดี๋ยวนี้ บ่ครับ เอื้อยมันมา แม่มันบ่มาครับ แม่มันอยู่บ้าน เอาแต่ลูกมาโชว์เนาะ ครับ พี่น้องอยากได้โทรมาหาอ้ายเรานะครับ ราคาอยากได้ก็บ่แพงปานใดเนาะ ครับผม ต่อรองได้อยู่ครับ ต่อรองได้ ฝากเบอร์โทรได้ 093 093 329 329 3601 3601 ห้อยเวนิตการครับ ฮักแพงแบ่งปัน พี่เวนิตเนาะ ครับผม ฟาร์มเวนิตนะครับ ตาการพืชผลเฮา อ้ายเราพร้อมจะแบ่งปันนะครับเด้อ พี่น้องโทรมาต่อรองได้ ควายงามนะครับ ใครสนใจเบสใหญ่อยู่คอกก็มีครับ ตัวใหญ่อยู่คอกก็มีเนาะ แม่น แม่ม่านก็มี สายเลือดก็มี ครับ มีแต่ 140 ฮอด 148 ครับอยู่คอก โอ้ บักใหญ่ก็มีตัวเนี้ย 140 ขึ้นก็มีเนาะ ขอบคุณหลาย ครับ ขอบคุณครับ พี่น้องโทรมาหาเด้อเด้อ ตามเบอร์โทรเรานะครับ งามอยู่ควายตัวนี้ 11,000 11,000 ซ้ำกับตัว 20,000 ครับผม มันขายถืกบ่ได้นี่ จังหวะเขาบอก บ่ลางบ่หลอกบ่ มันนี่ตัวสุดท้าย ว่า ตัวที่เจ็ดนี่ตัวสุดท้าย ไอ้แต่ควายเถือกเอามาจักตัวครับนี่ เอามาเจ็ด ยังตัวเดียวนี่ล่ะ ยังเจ็ดตัว บ่ เจ็ดตัวขายหก ยังตัวหนึ่ง โอ้ เก่งแต่ว่า ถืกๆ กำไรเอาไปเป็นหมื่นนะที่มื้อนี้ กำไรแต่บวย มันก็บ่ได้รับปานนั้นแหละ ตัวละ 100 200 นี่ล่ะ แม่นบ่ เออ เอาไปละเป็นหมื่น ควายงามเลยนี่ บ่แม่นขี้ร้ายเลยนี่ บ่ลางบ่หลอกเลยประกันนี่ เขาหาเงินเก่งนะครับ มันอยากไปนำแม่มัน ผมหาเป็นเดือนได้กว่าจะได้เงินหมื่น เราหามื้อเดียว โอ้ย ข่อยได้ 1,000 ขนาดนี้ เบิดทุกตัวน่ะ เออ ตัวนี้เท่าไหร่ก่อน 11,000 11,000 ถืกบ่ ถืกบ่เจ้าบ่า ถืกแฮง เออ บ่แพง ควายแม่หรือควายผู้ ควายแม่แบบงาม ควายแม่น้อยนะครับ เออ สาวน้อย แบบงามเลย 11,000 เออ พี่อ้วนงามส่ำได้ พี่น้องเห็นแล้วเนาะหม่องต่อเนาะ เห็นตัว เห็นหม่องต่อไปนะ เออ พ่อใหญ่แต่ควายถืก ควายน้อย ควายน้อย งามงามอันนี้ งาม มา มาเบิ่งเพิ่น มันก็คัก ตัวสุดท้ายเลยนี่ คัก ตัวสุดท้าย เออ สิขายจักหน่อย ให้เขา FC ซะก่อน โอเค งามงาม เออ งาม ควายแม่ เดี๋ยวมันแสงซ้อน เออ เบิ่งเลย เอาเบิ่งคักๆ เอา งามยังบ่ มือกล้องเขาพี่ โอ้ย อันไหนพี่ โอเค เอาฝากเบอร์โทรมา 086 086 257 257 8413 8413 ข้อยจะแต่ควายถืกควายน้อย แต่ควายถูกควายน้อย ควายน้อย นะครับ แม่น พี่น้องโทรมาหาเลย ควายงาม ต้องการโทรมาเบอร์นี่ล่ะ เพิ่นหาให้ได้ตลอดเนาะ แม่น พ่อจะแต่พ่อค้าเนาะ โอเค พ่อค้าแต่พุทธการเฮานี่ล่ะ ครับผม ขอบคุณมากครับ สวัสดีครับ สวัสดีครับ งามงาม แม่น ว่าควายห้วยฝายนะครับ ควายห้วยฝายตระการพืชผล งามแฮงตัวนี้ ครับ โอ้ แม่นนั่งคนเฮากันเสริมสวยมาอย่างดีนะครับ ครับ นี่ก็แม่นบ่เนี่ย แม่นครับ ตัวนี้ก็แม่นนะครับนี่ พี่น้องมักเป็นโค้งกับเบิ่งทางนี่เด้อ พี่น้องถ้ามักเป็นโค้งเบิ่งทางนี่ แต่ตัวนี้มีโค้งบ่ ตัวนี้แม่ แม่แยกลูก แม่แยกบ่ มันเพิ่นบ่ให้ลูกมาครับตัวนี้ ว่า แต่ว่าท้องแล้วครับ ท้อง 8 เดือนกว่าแล้วครับนี่ ท้อง 8 เดือนเด้อนี่นะพี่น้อง มักแบบท้อง 8 เดือนตัวนี้นะครับ พร้อมคลอดเนาะ ครับ ควายนี่มันจะท้องอยู่ประมาณ 10 ถึง 11 เดือนเนาะ ครับ 10 ถึง 11 เดือนนะครับ ตัวนี้ 8 เดือนแล้ว อ่ะ เดี๋ยวผมพาย่างเบิ่ง งามอยู่เด้อ หนังหนาขาใหญ่ ท้อง 8 เดือนนี่ว่าท้องมันหย่อนเนาะ ท้องหย่อนนะครับ ท้อง 8 เดือนแล้ว นี่หย่อน ตัวใด เอามาทางนี้มันจะสะท้อนแสงเนี่ย 3,000 จะสะท้อนแสงบ่ค่อยงามนะ เดี๋ยวพาย่างออกมา ตัวละสี่ ฮะ ตัวละสี่ก็เอาไปทางละ เจ้าก็ไปสารท่อนมาสอง เอาให้เพิ่นติ ต่อรอง อันนี้ไพศาลตัวยืนอยู่นำกัน ทางต่อรองอ่ะ ตัวนี้จะได้หลายปานใดอ้าย ตัวนี้ 52,000 ครับ เปิดไว้ 52,000 เนาะ ครับผม 52,000 ผสมเจ้าลำมูลไว้ครับ ว่า ครับ เจ้าลำมูลบ่ เจ้าลำมูลครับ เจ้าลำมูล เอาเบิ่ง มีใบพร้อมเด้อพี่น้องเด้อ อ่ะ ถือไว้นะ ยื่นออกไป เจ้าลำมูลนะพี่น้องเด้อเนี่ย เจ้าลำมูลผสมไปแล้ว ครับผม มา 8 เดือนแล้วเนาะ ครับ 8 เดือนมันผสมเจ้าลำมูลไปเด้อพี่น้องเด้อ งาม ราคาอยากได้เท่าไหร่ครับ 52,000 ครับ 52,000 นะ ตัวนี้ท้อง 8 เดือน เอาเบิ่งตัวนี้ ตัวนี้อยากได้หลายปานใด ตัวนี้ 33,500 ครับ แม่กับลูกนี่ครับ 33,500 ครับ โอ้ ได้สองเลยครับพี่น้อง ครับ ควายลูกแรกครับ เออ ควายลูกแรกนะครับ 33,500 นะครับ 33,500 ซื้อตัวหนึ่งได้สองได้เนาะ ควายลูกแรกเนาะ ครับ งามอยู่เด้ ลูกมันได้จักเดือนครับ ลูกประมาณ 2 เดือนครับ ลูกประมาณ 2 เดือนนะพี่น้องเด้อ ลูกประมาณ 2 เดือน ลูกมันก็งามอยู่นะครับ นี่ แม่มันสูง 130 ได้ปะ ประมาณ 133 ครับ 130 บวกอยู่เนาะ ครับ งามอยู่เด้อพี่น้องเด้อ พี่น้องสนใจนะครับเนาะ ฝากเบอร์โทรได้ 080 ครับ 080 487 ครับ 487 6140 ครับ 6140 ครับผม โทรมาหาอ้ายเรานะครับ ครับ ห้วย ห้วยฝาย ครับ ตระการพืชผล พี่น้องสนใจแบบเป็นโคมกับเอาตัวนี้นะครับ ครับ 30,000 กว่า ผู้ใดมักแบบท้องควายงามกับตัวนี้นะครับ มีสองแบบให้เลือกเด้อ ท้อง 8 เดือนแล้ว ขอบคุณหลาย ครับผม เบิ่งห้อยเอกนะครับเด้อ ห้อยเอกคนรูปหล่อ สูงประมาณนายแบบนะครับ 180 ขึ้น ควายมันก็งามนะครับ เป็นควายผู้หรือควายแม่ครับ ควายตัวแม่ครับ ควายแม่สาวน้อยนะครับ ควายแม่สาวน้อย สายพันธุ์หยังครับเนี่ย ลูกเก้าเจริญครับ ลูกเก้าเจริญเหมือนกันนะครับ แต่ว่าเก้าเจริญเนี่ยมันสะดุดตาเด้อพี่น้องนะ ทางเก้าเจริญจะเป็นเด่นๆ ของมันอยู่เนาะ สูงเท่าไหร่ครับควายเนี่ย 120 120 ครับ 120 บวกครับ 120 บวกเด้อพี่น้องเด้อ เป็นควายแม่สาวเนาะ ครับ ควายแม่สาว เบิ่งนะครับ หน้างามเด้อพี่น้อง หน้าหวานนะควายเก้าเจริญ ราคาอยากได้หลายปานใดครับตัวนี้ 40,000 ครับ 40,000 ถ้วนเนาะ ครับผม เปิดไป 40,000 ถ้วนนะครับพี่น้อง เปิดไป 40 เด้อ หนังหนาขาใหญ่นะครับ เดี๋ยวพาไปเบิ่งบั้นท้ายนะครับ เดี๋ยวพาไปเบิ่งบั้นท้ายเด้อ เบิ่งบั้นท้ายมันครับ หนังหนาขาใหญ่เนาะ ดูนะครับ เล็บดีนะครับ เล็บดี หนังหนาขาใหญ่ ท้องอ่างนะครับ ยังจะใหญ่ไปไกลอยู่เนาะ ครับผม ควายจักเดือนครับเนี่ย ควาย 7 เดือนครับ 7 เดือนนะครับ ถึง 7 เดือนเองนะครับ ยังใหญ่ปานนี้ งามอยู่เด้อพี่น้อง อ่ะ ฝากเบอร์โทรนะ 089 089 718 718 5065 5065 ครับผม พี่น้องสนใจโทรมาหาห้อยเอกเขานะครับ พิกัดอยู่ไสก่อน ศรีเมืองใหม่ครับ ศรีเมืองใหม่นะครับ ทีมงานศรีเมืองใหม่ครับ ตระการหลายเด้อครับเด้อพี่น้อง มื้อนี้ โทรมาหาเลย มีแต่ควายงามๆ นะครับมื้อนี้ ขอบคุณหลายครับ ครับผม ครับ พี่น้องเด้อ ควายงามของธีรพล ธีรพลฟาร์มนะครับ ธีรพลฟาร์ม วันนี้เพิ่นเอามาขายให้กันนะครับเนาะ เป็นควายงามอยู่ ใส่กระดิ่งให้อย่างงามเลย สูงประมาณเท่าไหร่ครับ ควายตัวนี้ 140 กว่าครับ 140 บวกนะครับ มีสายพันธุ์บ่ครับ พันธุ์พื้นบ้านเนาะบ่ แม่นครับ พันธุ์พื้นบ้านนะครับเด้อ สูง 140 บวกนะครับ เป็นควายแม่สาวเนาะ เคยมีลูกบ่ บ่ครับผม ตัวแม่เนาะ หรือตัวผู้ ยังบ่แน่ใจ แม่ ควายแม่สาวเด้อพี่น้องเด้อ ดูนะครับ เดี๋ยวผมย่างมาเบิ่ง สูง 140 บวกนะครับเนาะ งามอยู่นะครับ ท้องอ่างเลย มันท้องอยู่บ่เนี่ย บ่ทันฮู้ครับ บ่ทันตรวจ บ่ทันได้ตรวจเนาะ น่าจะท้องอยู่มั้ง ยังบ่แน่ใจเด้อ แต่ว่างามอยู่ครับ แข้งขา หนังหนา ท้องอ่างเนาะ หูใหญ่นะครับ ควายตัวนี้ เล็บดีนะครับ ขาดีเนาะ เอาไปเบิ่งบั้นท้ายมัน เบิ่งท้ายนะครับ เบิ่งท้าย ดูนะครับ เต็มเลยครับ เนื้อหนังเต็มเลย แข้งขาใหญ่นะครับ แข้งขาใหญ่ เนื้อหนังเต็ม งามนะครับ ควายตัวนี้ อ่ะ เดี๋ยวหันหน้ามาทีเด้อ มันสะท้อนแสง โอเค งามงามงาม ราคาอยากได้เท่าไหร่ก่อนสิ 45,000 ครับ เท่าไหร่ก่อน 45,000 ครับ 45,000 นะครับ 45,000 นะพี่น้องเด้อ ราคาเพิ่นเปิดไว้นะครับ พี่น้องอยากได้ก็ต่อรองเอาเนาะ ครับผม ต่อรองเอานะครับ ธีรพลฟาร์ม ระวัง เสียอกเสียใจตัว ฝากเบอร์โทรนะครับ 095 095 893 893 1761 1761 ครับผม ธีรพลฟาร์ม ครับผม อยู่ไสครับพิกัด ศรีเมืองใหม่ครับ ศรีเมืองใหม่ โอ้ โซนนี่ศรีเมืองใหม่บ่เนาะ มานำกันบ่ แม่นครับผม เป็นทีมเพิ่นนะครับ ทีมศรีเมืองใหม่เด้อ โซนนี่ หาแต่ควายงามมาได้ศรีเมืองใหม่กัน โอเค บ่แพ้ทีมตระการเลยครับเด้อ วันนี้มาประชันกับตระการเลย พี่น้องสนใจนะครับ โทรมาหาตามเบอร์ที่ให้ไว้นะครับ มีรถรับส่งเนาะ นะครับ อยากได้ก็ต่อรองเอานะครับ พร้อมที่จะลดให้นะครับ ขอบคุณครับ ครับผม หมานวะ ก็ได้แน่อยู่ครับ จุดเสี่ยงนะครับพี่น้อง ตัวนี้เป็นจุดเสี่ยงนะครับ จุดเสี่ยง จุดเสี่ยงโชคเสี่ยงลาภ ผู้พาห่างพามี เอามันหมานนะครับเด้อ ครับผม ครับผม สวัสดีครับ มือใหม่นะครับ ครับ อ้าว มันหมานครับ บรรยากาศต่อรองนะครับ คึกคักมื้อนี้พี่น้องเอ้ย คนซื้อคนขายมาเต็มตลาดนะครับ ตอนนี้ก็ 2 โมงกว่าแล้วนะครับ 2 โมงกว่าแล้ว แต่ว่าพี่น้องเขาก็ยังล้นตลาดอยู่นะครับ ในส่วนของควายแม่พันธุ์ ควายเนื้อนี่ส่วนมากจะเบิดแล้วเนาะ ควายเนื้อจะเบิดแล้ว ตอนนี้ก็ควายแม่พันธุ์ยังหลายอยู่นะครับ ตอนนี้ อ่ะ เดี๋ยวไปเบิ่งนะครับ ใหญ่เด้อพี่น้องเด้อ สูงใหญ่ ท้องหนา หนังหนาเลยนะครับ หนังหนา ขนดำปึ๊ดเลยเนาะ งามงาม มันท้องอยู่บ่ครับเนี่ย ท้องครับ ท้อง เป็นควายท้องนะครับเด้อ ท้องจักเดือนครับเนี่ย ท้อง 7 เดือนครับ 7 เดือน 7 เดือนเนาะ ครับ ท้อง 7 เดือนนะครับ ท้อง 7 เดือน ควายนี่ท้องประมาณ 10 ถึง 11 เดือนนะพี่น้องเด้อ แต่ตอนนี้เพิ่นว่าท้องนะ 7 เดือนนะครับ สูงเท่าไหร่ครับ 136 ครับ 136 บวกเด้อพี่น้องเด้อ 136 บวกเนาะ เบิ่งนะครับ ท้องอ่างเลย หนังหนา ขาใหญ่ ขนหลายแฮง มันเป็นควายหน้าหนาวเนาะ แม่น หน้าหนาวจะขนหลายนะครับพี่น้อง อย่าพาย่างไปเบิ่งออกทางนี้นะครับ ดูนะครับ หนาวนะครับ มักพอแน่นี่ เขาคาราบาวด้วยนี่ เขาคาราบาวนะครับ เป็นควายลูกที่ไหนครับเนี่ย ลูกแรกครับ ลูกแรก ลูกแรกเล่นบ่ แม่นแม่น ลูกแรก ท้องแรกเด้อพี่น้องเด้อ เป็นท้องแรก ท้อง 7 เดือนมันมานะครับ ราคาเปิดเท่าไหร่ครับ 55,000 ครับ 55,000 นะครับ 55 เด้อพี่น้องเด้อ เปิดไว้ 55 ผู้ใดสนใจก็ต่อรองเอานะครับ ไว้สูงงามนะครับ ดำตัวนี้ เปิดไป 55,000 เนาะ ลูกแรกนะครับ อายุจักปีครับเพื่อนตัวนี้ เขาเมินหรือเปล่าครับเนี่ย 3 ปีกว่าครับ 3 ปีกว่าเด้อพี่น้องเด้อ งามอยู่เด้ อ่ะ พี่น้องสนใจโทรมาหาตามเบอร์ ครับ ฝากเบอร์ได้ 085 085 496 496 5306 5306 ครับ พี่น้องโทรมาหาอ้ายเรา พิกัดอยู่ไสครับเนี่ย อยู่ศรีเมืองใหม่ครับ ศรีเมืองใหม่ อ๋อ โซนนี่ศรีเมืองใหม่เนาะ แม่นๆ พี่น้องศรีเมืองใหม่นะครับตอนนี้ ศรีเมืองใหม่เนี่ยเอาแต่คู่แข่งงามมาเติมมื้อนี้เนาะ ครับ ครับ มาประชันโดยตรงเลย พี่เอามาจักตัว ก็มาสามตัวครับ สามตัวเนาะ เหลือตัวเดียวเนาะ เหลือตัวเดียว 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 พี่น้องโทรมาหาตามเบอร์ที่อ้ายเราให้ไว้นะครับ ส่งฟรีจักกิโลนี่ 30 โลครับ 30 โล ครับ ส่งฟรี 30 โล 30 โลได้พี่น้องเด้อ ต่อรองได้ ครับ มีรถรับส่ง ไปอยากได้ไปไกลกว่านั้นก็จั่งว่ากันเนาะ ขอบคุณครับ ขอบคุณครับ ครับ ครับ งามนะครับ ควายน้อยนะครับ น้องงามนะครับ พี่บุญมังสาหาร ครับผม เหลือตัวเดียวแล้ววะ เหลือตัวเดียวครับ สวยแล้ว ฮ้องหาแม่ครับ ขายแม่ไปแล้ว แม่ไปเที่ยวเกาหลีครับ แยกแม่ไปแล้ว แม่นครับ แม่ไปเที่ยวเกาหลี แม่ไปเกาหลีว่าซั่น ไปเรียบร้อยแล้ว เหลือแต่ลูกชายเป็น เหลือลูกชายเนาะ ลูกชายน้อยนะครับ ลูกชายน้อยครับ อยากได้หลายปานใดเนี่ย 10,800 ครับ 10,800 นะครับ ครับผม 1800 10,800 นะครับ 10,800 บาทครับ บ่ถึง 11,000 หรอกเนาะ บ่ครับ บ่ฮอดครับ 10,800 นะครับ แม่นครับ ต่อรองได้ ครับผม เว้าไปให้ต่อนะน้องอามเนาะ ครับผม เพิ่นเปิดไปเลยนะพี่น้อง พี่น้องต่อเอานะครับ แม่นครับ 10,800 บาท ควายเนาะ สูงประมาณ 120 ได้ปะ ประมาณเนี่ยแหละครับ เนาะ เป็นควายแยกแม่ไปแล้วนะครับ แม่นครับ ยังหวนหาแม่แล้วครับ เออ มันกำลังหิวนมมาซั่น ยังหลังหิวนม หวนหาแม่ เป็นควายน้อยนะครับ ควายน้อยอ้วนๆครับ ได้จักเดือนแล้วเนี่ย ประมาณ 7-8 เดือนนี่แหละครับ 7-8 เดือนนะครับ 7-8 เดือน กำลังคิดฮอดแม่ ครับผม แยกแม่ไปแล้วนะครับ กำลังคิดฮอดแม่ พี่น้อง 10,800 พี่น้องสนใจโทรมาหาน้องอามเอาครับ เบอร์โทรนะครับ 082 ครับ 082 4646 4646 527 ครับ 527 ครับผม น้องอามนะครับ พี่บุญมังสาหารเด้อพี่น้องเด้อ โทรมาหาเลย โทรมาได้ครับ โทรมาได้ มีรถรับส่งอยู่นะอามเนาะ มีครับผม ต่อรองได้นะครับ เพิ่นเปิดไปบ่แพง แม่นครับ ขอบคุณครับ ครับผม อากาศนะครับ ตอนนี้บรรยากาศตลาดควายนะครับ คนยังหลายนะครับพี่น้อง ยังคับคั่งอยู่ตอนนี้ โซนนี้เต็มอยู่นะครับ ก็ขอบคุณนะครับสำหรับพี่น้องที่ติดตามรับชมช่องโชคไพศาลนะครับ ขอบคุณสำหรับการกดไลค์นะครับ ขอบคุณสำหรับการกดแชร์นะครับ ขอบคุณสำหรับการติดตามต่อเนื่องนะครับเนาะ เดี๋ยวรอบหน้านะครับ จะมาอัปเดตราคางัวราคาควายให้พี่น้องเบิ่งใหม่อีกรอบนะครับ สำหรับมื้อนี้ก็เบิ่งหลายตัวนะครับ พอสมควรเนาะ เดี๋ยวจักหน่อยผมจะพาไปเบิ่งตลาดงัวนะครับเนาะ สำหรับท่านใดที่อยากเบิ่งราคางัวนะครับ ตอนนี้ราคาควายก็ประมาณนี้นะครับ ยังบ่ขึ้นปานใดนะครับเนาะ ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ พบกันใหม่คลิปหน้า ขอบคุณและก็สวัสดีครับ สวัสดีครับ